저까지네. 일부러 심은 건가? 원미산 진달래는 될 게 아니고 되는 원미산 진달래는 이게 크고 좋고 저기 아니라 이게 그냥 쫙 펴가지고 키가 높이가 똑같아. 근데 이제 타는 것 때문에 큰일 나요. 그 사람도 또 과일 가거든. 진행되고 있대 가도. 근데 어쩔 수 없지 뭐. 나이 하나 넘어가지고 인생 요거 뭐라고. 도로 1루에서 내려가야 수리산역이 CCTV 어디까지 얼굴이 안 보이니까 저쪽으로 가. 이런 데가 요즘에 생태공원 많이 만들어가지고.
우리 지금 봉 다 없애는데. 아 요즘 얘네들이 한 번도 안 한다. 이거 옆으로 내리려고.
이거 완샷입니까? 완샷입니까? 완샷. 애들 데려오고 좋겠어요. 아까 그 모니터도 좋고.
들어가 그래서 잠가놨잖아. 저 심어놓는 거 아니야? 저건 저기 아 이거 인조인데 뭐 이게 가짜야 가짜. 이건 가짜예요. 이게 인조. 이거는 인조고 저 안에 저거랑 꽃이잖아. 봐봐 저 시들었잖아. 맞아 안에만. 아 진짜 이 야, 전부 다 이거 저쪽 같은 거 해세요. 금성역으로 가가지고 금성역에서 이제 어디 가면 이거 한 병만 탄 거. 우리 뭐 찾아가니까 이가 사는데 여행 가고 그래. 그날 뭐 앞에서 안 써.